ఓం మంగళమూర్తయే నమః. అజం ముహూర్తో వస్తు. స్వస్తి శ్రీ మమ ఆదిపరాశక్తి భువనేశ్వరి మాతదేవాలయ సన్నిధో క్రోధినామ సంవత్సర దక్షిణాయనే కార్తీకమా శుక్లపక్షధ్యాం వాసరావాసరస్థో అద్యవాసరः శుభవాసరే ఏవం గుణ విశేషిష్టాయాం శుభతిథో వసిష్ఠ గోత్రోవస్య ఎర్రం రాజ శరత్ కుమార్ స్ఫూర్తి అనన్య అమూల్య నామధేయస్య స్ఫూర్తి జన్మదినోత్సవేన అమ్మవారి అర్చన పూజ కుంకుమార్చన కిం కర్మ కరిష్యే. ఓం ప్రకృతే నమః, వికృతే నమః, విద్యాయ నమః, అరోగజపదాశ ధ్యానమయ భూత్య నమః, సురభ్య పరమాత్మ వాచే నమః, పద్మాయ నమః, జయ నమః, స్వాహాయ నమః, సుధాయ నమః, నమః మహాకాళి మహాలక్ష్మి మహాసరస్వతి స్ఫూర్తి జన్మదినోత్సవేన శతమానం భవతి శతాది ఆరోగ్య ప్రాప్తిస్తు అమ్మవారి పరిపూర్ణ సిద్ధిరస్తు తథాస్తు.